낮춰주는 효과가 뛰어나 당뇨를 예방하는 데 도움이 됩니다. 또한 알긴산 성분은 체내에 쌓여있는 중금속, 독소, 발암물질, 노폐물 등의 배출을 도와 당뇨로 인해 발생할 수 있는 합병증 예방에도 도움이 됩니다. 다시마의 효능 6번째는 변비 개선입니다. 바다의 채소라 불리는 다시마는 배변의 양을 늘려 변비 개선에 도움을 주는 대표적인 식품 중 하나입니다. 특히 다시마에 함유된 양질의 수용성 섬유질 알긴산 성분은 장이 활동을 원활하게 하고 변을 부드럽게 하여 변비를 해소하는 데 큰 도움을 줍니다. 다시마의 효능 7번째는 빈혈 예방입니다. 다시마에 함유된 철분, 엽산 성분은 헤모글로빈과 적혈구의 생성을 촉진하여 체내의 산소 공급을 돕고 혈액순환을 원활하게 하여 빈혈 증상을 개선하는 데 도움이